నమస్తే, వెల్కమ్ టు జేసీఎల్ న్యూస్. ఈరోజు మనం ఎండాకాలంలో దొరికే ప్రత్యేకమైన ఒక పండు గురించి తెలుసుకుందాం. అదే సీమసింతకాయ అంటే గుబ్బకాయలు. ఈ సీమసింతకాయ అనే ఒక చెట్టు, దీని ఫలములు చూడటకు చింతకాయల వలె ఉంటాయి. ఇది ఇంగ్లీష్ వారి నుండి దిగుబడి అయినదిగా భావిస్తుండటం వలన దీన్ని సీమసింతగా వ్యవహరిస్తారు. దీని కాయలు చింతకాయల వలె నుండి పండుతున్నప్పుడు పైన తొక్క వీడిపోతుంది. అందువలన లోపల పండు తీసుకొని తినటకు సులభమవుతుంది. ఈ కాయలలో నల్లని రంగు కల గింజలు ఉంటాయి. చెట్టు అంత ముల్లమయం, ప్రధాన కాండము కొమ్మలు అంత ముల్లమయం. అందుచేత ఈ చెట్టును ఎక్కడానికి వీలు కాదు. చిలుకుదొట్టి సహాయంతో వీటి కాయలను కోస్తుంటారు. సీమసింతకాయ డయాబెటీస్ని కంట్రోల్ చేసే సీమసింతకాయలని మిస్ కాకుండా చూడండి. సీమసింతకాయల గురించి గ్రామాల్లో ఉండేవారికి ఖచ్చితంగా తెలిసే ఉంటుంది. సిటీల్లో ఉండేవారికి మాత్రం వీటి గురించి పెద్దగా తెలియదు. ఇవి గ్రామాల్లో ఎక్కువగా కనిపిస్తాయి. గ్రామాల్లో పెరిగిన వారికి వీటి గురించి, ఇందులో ఉండే పోషకాల గురించి బాగా తెలిసే ఉంటుంది. ఈ చింతకాయలు దొరకడం చాలా కష్టం. కేవలం సీజన్ల వారీగానే లభిస్తాయి. ఈ సీమసింతకాయలు ఆరోగ్యానికి ఎంతో మేలు చేస్తాయి. వీటి పలు రకాల పేర్లు పెట్టి పిలుస్తూ ఉంటారు. ఈ చింతకాయల్లో మెగ్నీషియం, కార్బోహైడ్రేట్స్, విటమిన్ సి, యాంటీ ఆక్సిడెంట్లు, ప్రోటీన్లు, ఐరన్, పొటాషియం లభిస్తాయి. ఈ చింతకాయలు తీయగా పుల్లగా ఉంటాయి. నోట్లో వేసుకున్న వెంటనే కరిగిపోతుంది. డయాబెటీస్ పేషెంట్లు వీటిని తినడం ఎంతో మంచిది. వీటిల్లో యాంటీ డయాబెటిక్ గుణాలు ఉంటాయి. కాబట్టి షుగర్ వ్యాధితో బాధపడేవారు వీటిని తింటే షుగర్ కంట్రోల్ అవుతుందని ప్రముఖ డాక్టర్లు చెప్తున్నారు. ఈ చెట్టుల ఆకుల రసాన్ని తీసుకున్నా కూడా మధుమేహాన్ని కంట్రోల్ చేయవచ్చునని ఆరోగ్య నిపుణులు చెప్పారు. సీమచింతకాయలు తిన్నా, ఈ చెట్టు ఆకులు రసాన్ని తాగినా రక్తంలో షుగర్ లెవెల్స్ కంట్రోల్ అవుతాయని అంటారు. అదేవిధంగా ఈ చింతకాయలు తింటే చెడు కొలెస్ట్రాల్, గుండెపోటు, స్టోర్ వంటి సమస్యలు తగ్గుతాయని, రోగనిరోధక శక్తి కూడా బలపడుతుందని, రక్తహీనత సమస్య తగ్గుతుంది, పొట్ట ఆరోగ్యాన్ని కూడా పెంచుతుందని అంటారు. కాబట్టి ఇవి కనిపిస్తే ఎండాకాలంలో తప్పకుండా లాగించేస్తారు కదూ. ఇది డాక్టర్ల సూచనలు, సలహా మేరకే సమాచారం సేకరించి మీకు ఉపయోగపడుతుందని వార్త రాయడం జరిగింది. ఈ వార్త మీకు నచ్చినట్లయితే షేర్, లైక్, సపోర్ట్, సబ్స్క్రైబ్